Choi ra sibling sa yu ana la benida pada ya so to blog do ator ha do le ba kese malo kese ba lu ta lo ta hanya ba sa malo ta ki bura le lima ta sa ro di shiki no ba ka ura do jo petru no ba ta po pa lo ku bu do le shiki do mu ko lu ma bu ma ple lo no ba malo ko ta ki we yi do ta khle ba malo ko te ko pa do ko ri ba no ki bu ta su le mi sa bi no bu ta su sa ne ba ta tu pa no Solo coge batuba, no, long cover the was a seal service, that was Luan Miduma. A boat at the near side of water, but none of the letter get a so. Poplar, I'm going to live Sadako as a tournament of care, like I say. Now say you have a tagita, but I should let us with any under your beautiful Luma Mukla. Now, doctor, say you have a taqueta, that's a dollar packy by poorer than the silver book. Love my love looked at the work home, or you mean by the strawberry damn about so any gay. So the boy, so talk about my little conglomerate. I love them a lot of conglomerates. I have ties are cut to live tackle that I will be beside with as much as a connect key. Sibling and don't have talking and looking a couple of calls, Supreme Court with that sound you learn. Nara, Colonco, that was a sea of sound. Ami. Table, no? The Quen Batuco Adela. Now, for some, a lot of callers, I have a little tower. Matas are all sick. Now, here with us to learn, Miss Abbey, the sap, and about let's say a little tower. No, I wear Matasar Shiki as a boat to la yen in it with us sooner, Miss Abby. To lay ye Matasar Shiki is a boat to lay yen in it. The left up any kaka, the sahiro. You toss you did or come out of my soap, but I'll go put on our law. Don Mathis or Yako, let up where the saw you hat. Len along. Domi a tealer, Tani Bapa Yuda Po Salo, do my talk do way, do he ha, sick or sapitula. Domi buko, domi buko the ba, do comi a mooney the pat, do he ha dunno a locobu, do he la ola, what you put see to see who a supu. This is Ocapola. The bootleg barney may book with a sack shirt or soup or one moon in yellow. The subject will bat up a car, le hobo. Vasada, the opu batu pallet, teller, you are the poor. You are the poor poor wall, huh? May that blue now? Head on a poor a jew, a penny, taupo kuna or the blue. Not taupo kuna la me who's a planning it. Job bedrooper. Cho ya ko ba do cho yu ha pa no pa sa gai ni ni da ta ma pu shi ki ya la de a mi pa do re che do ba chi ba pe ni cho ba hero no ma si ra cho ya ko li cho ya ko le ba kwe yo shi cho ya ko no le ke ra a we a ko sai shu ple bor ga do ba chi ba le cho ya ko lu si li ta ka di ba ne ni เฮ้ยว่ามาซีจอยากกูเชิญต้นนี่บาสุบาสาเว้ยนะเว้ยอันนั้นก็ว่ามาซีจอยากกูดูเกี่ยวกับจอปาฮิโร่ตัดต่อคุณรู้ไหมล่ะมันเนาะแต่นักกีฬาเว้ยมาซีว่าจอยากกูเชิญต้นนี่ไปยูดาโพสุคุซาคุบาสุบาสานะมาพลาเว้ยลูบ้าว่าได้ไปยูดาโพสาคุดอลิคีเอาเว้ยลูพอนี่ว่าได้เลยจะเป็นตัวรุกันดอกดอกกามาซีไว้ยี่หรอแต่นักกีฬาคือเล่นมาซีว่าคนเป็นบ้านเลยเอาไว้พ่อไปคันเป็นบ้านเลยไปยูดาโพบูรุบูมอ ไปยูดาพัวบูเลยบูเลยกับปลาดอบูเลยตัวเอาไว้ตัวบาร์ตัวมีมาหมดนะบูเนี่ยดอแล้วตาอีบุญเนี่ยคนเนี่ยเมื่อวันนี้ปลาพอดีเขาได้จับเป็นตัวเลือกขั้วบูพอดีชี้คือกะขอดีเขาเนาะพอดีชี้คือไงเนี่ยขอดีเขาเขาไม่ว่าขอว่าได้เลือกขั้วบูเนี่ยปลาดึกทรยามหมดจะก็เชื่อว่าจะก็เชื่อแค่เลยเนี่ยปลาจะชี้คือกะเพราะขอว่าได้จับเป็นตัวเราไม่เมื่อเราตั้งเมื่อไม่เมื่อคริปโตเอาพวกพวกได้พาร์ด Batu Panidala, Jopetro Walla. Really, not a gentle pet,
จะเฮโร่ได้ไงเนี่ยอาเวมาซีบุรัตมาโพคนนาดิพายเนี่ยปายุดาโพบัสุบัสอะไรนะอาคนเนี่ยจะปกติตะกอดเจ็บปวดหน่อยยาฉีดสาวชนยาฉีดยาฉีดบางนู่นคนละปายุดาโพดิพายเนี่ยความเป็นมาที่ว่าผีพ่อเนี่ยที่วิสุขุตาคืออะไรนะ เนี่ยนะจ๊ะอากอรัตมุนดาสุขุสักคือเนี่ยอากอรัตมุนดาสุขุบ้าชิคเกตบ้าเนี่ยเจ๊ดิกาเจ๊ดิบ้าไหมเออเด้อแต่บ้านว่าคริโพมาตัวเจ๊บ้านดูกันหนาเย็นนะคิมิเดมีเนี่ยแต่ว่ายูดาโพเกะแต่ว่าคริโพดอรุรอเฉยเย่ปารุดาโดเซียมนั่นแหละเกะแต่ว่าคริโพดอรุคนเนี่ยว่ามาซีตาบุระบักคนน่าเดือเออตัวเจ๊บ้าสุบ้าสาวเอ็มอ่ะแล้วมีเสบียงมาที่ดีเลยนะ ว่ามาซีตามาพูคนนาดิพายเนี่ยว่าอยู่ดาพูบาสุบาสตาเจ๋วอะไรพวกนั้นอาปีอะไรพวกนั้นหรอเม่ทักใครทักใครอยู่ก็ยิบพาพาแล้วเลยอยู่ก็ว่าเกี่ยวกับเรื่องตลอดนี่เรื่องอะไรนะมาอยู่ดาพูนก็เนี่ยเกี่ยวกับคริปโตอย่างไรพอแล้วสิเนี่ยอยู่อะไรนะนั่นแต่มาพูดไปนะกี่เดือนอาก็เชื่อ แล้วตั้งมีตาตอบูดาก็ตัวเราดูมันจะมองก็แค่สิ่งเดียวแต่เมื่อเลต้าก็เลยหลับตัวหลับชอดิสักเซสุครีอาจารย์เนี่ยดูตัวโอจิบายแต่มาพอดูโอ้ก็จะได้เทวดาเลยครีมันตาสิลีครีเดียตอนนี้ตาเลยพกอะไรมุกโคครีนี่ไม่พอเลยเอาวัดอะไรก็สีบ้าไม่ยัวอะไรเลยมุ้งเว้โอ้จันนี้จิละนั่นเดี๋ยววายุดาพูดไปเดี๋ยวสิ่งนี้เวลเดินไป แต่ไม่สามารถจะเห็นรูปจะมาซีเวลามาซีเวลาเปล่ามีหูซับแล้วด้วยมาซีเวลาเดี๋ยวว่าจะบ้าซูบ้าสักแค่ไหนมาซีเมนเนอร์มาซีเมนเนอร์ท่านเนี่ยน้องฟ้าด้วยเนี่ยเปล่าน่าโจรอไม่สั่นแค่อุตรจันทร์ว่าจะยัดดอร์บ้าน้องท่านเนี่ยฮัลโหลเนี่ยยี่ชงโมนะยี่ชงโมนก็เดี๋ยวก็เกี่ยวได้เด็กเตะเลยก็เกี่ยวได้ อยู่อัตราแรกเลือดขยายดีนั่นเป็นยังไงมันก็มีอะไรอยู่อัตราแรกเลือดขยายดีที่เนี่ยว่ามันนึกคนละเนี่ยเนี่ยพอเสียไปนะประเดี๋ยวโดนละพอถ้ามันพอเสียไปอาเกี่ยวกับดูบ้าคนบ้าตักเวพลักอย่างเลยเรียกรถแล้วก็เกิดเอาได้ไปจูแล้วพอมุกเข้าไปเอาได้ประธานน่ะก็เกิดฮักเลือดออกก่อนพอเสียไปว่าเกิดเอาได้เลยเรียกรถละ นะดอกไฟยุดดาโพสิทธิ์พันนี่อาเกี่ยวกับคริปโตเจเลยนะดิซาเดปกมาโลเนกิวได้แล้วพวกอมูเชื่อตาเกะว่าเสียพันไม่เอาอวดอวดตุลบจูเกะไม่อวดอวดนะอาคนนี้ดิซาปกมาโลก่อนในช่วงนี้ถ้าเรื่องแค่เวทขาดสิก็ถ้าเวทไม่ทำมาบ้าสาวถ้าเวทไม่อวดผู้เสพเลยว่าแล้วปัจจุบันดูเป็นเมตพาว่าอยากลุกทาวาเป็นเมตเสียงยาวว่าดูยิ่งช่วงนี้เป็นเสียงยาว นะปกติบ้าอุโมงค์ลุกเลยจ้าเลยนะปกติบ้าอุโมงค์ความยาตาบ้ากมากจ้าเลยปัจจุบันเนี่ยนะมาลุ้นนี่จะขาดเลยความยาเป็นประจุก็แค่ตั้งเว้นนี่โอ้ตัวอวบไม่บ้าโอ้นะจะเห็นรูดกันดิปกติเลยก็เกี่ยวได้ปั๊บเลยอันดูสุดดูก็หมอลาเพนี่นะเพจูเพนิกาอาเกิดได้ปั๊บเลยเปิดที่ออกก็ ประมาณเลอก็ตอนนักกีฬาดูแต่สุดท้ายก็มองว่าดูภาพอื่นเนี่ยน่ะไม่จ๋าให้หล่ออ่ะแม่นไม่เนี่ยก็จะกูนี่ห่อดูเพื่อเตะลัดที่รึเปล่าน่ะสนักกีฬาดูเนี่ยเลือกไปจูเกะใครมาไปชมมองท่านไปเลือกแก้คู่เกณฑ์น่ะเลือกไปจูเกะใครเนี่ยตอนนั้นเนี่ยแก้วักรีโป้ตอนนั้นแก้วักรีโป้บ่าว เราจะนอนเนี่ยก็จะกูท่อนนี้ตีไว้จะจันโอความยอดเต็มเมซี่เนี่ยท้อละจะจันเนี่ยโอจีจะมีก็จะมีโยกินนะฮะดูเนี่ยแต่กูท่อเสียพันเนี่ยเดี๋ยวเกี่ยวได้เรื่องมาซีไปเลยต่อเลยนะแม่มาซีเลยไปคริปโตโยโยดีสั่งเลยไปยูดายยันนะเดี๋ยวแต่ว่ายูดายเดี๋ยวเกี่ยวกับคริปโตสินาเกิดเนี่ยเขียวเออเยอะเลยเต็มมันนะเออเลยเออร์บันเนี่ยไป ไปเลยเออร์บันเนี่ยเดี๋ยวฮีเน่เราดูเหตุท่ากมุกมาจะจันทร์เราไปเกิดเต็มอยู่เอาว่าแต่ว่าดูว่าตัววันรู้หรอภาษาไทยมันเท่าว่าตัววันรู้นะ
Akhiram la cha yuharga. Me yana cha petrurga. Wila de da wedarga mdalem ko sega. Cha yakurga. Padu pa munna leler. Naga chatata mita to je pagatela ta to la na mata lo la da seji. Wila de pagatela ta sita ba do le yu hela na wese senya lirgi. Ba la ba. Aba kuro masi wela chomo yi diana. La chomo yi. Lebih juga kena kerja awak, tu apa? Bagi cuma ti. Aku dah ni tak kuat. Siapa dia yang nak lagi kerja awak datang malu lupa ko. Lepas aku bat peti no pada ko lah. Nah, bagi aku bat peti no pada ko lah. Pelawa ya yoyo pula dunia. Dudak hebleh heh. Lepas tahu mupu pemetau melu di juar juar suklen. Tapi lupa ko. Orang kakal. Pelawa ya jane. Pam nu kole papati ve sepo sepo yela. Pam se pachu menya ne wa pla dora tiebo. Me tablo. Me tablo na. Hebe chiba la chopa hero de gai. A pala am nyoje imo na. Le chiru ko se ga padi to wa ke e o a do awe lu ba kwa sa. Ano ko akamafi tamo po kona de ne. Temi am lu no mi e la me kwa la agar pa ha de no. Me kwa la Abu yang personal, no, le no kerja ni. Tenaga kita bab lu, oh na, awak masih sudah apa prepo, awak kon ada di pay bulan ni, awak sudah pukul air do do, no, awak air kui awal di, apa yang itu amnya je, iya mana, kon ada amnya je terkaji, do, awak lu ada, awak bas ada, abah meja, kemana meja, awak cuma apa, no, awak meja ni balo, awak mahu dah lo, kita lama masa di nyai ni. ตาเวดเวบาเซเกความไม่เจ๋วเนี่ยเนี่ยมาบ่เนี่ยอบับดุลลอห์เนาะแล้วนอกจากก็เนี่ยอะคนเนี่ยคนหน้าดีกว่าจอฮีโร่เนาะอัตตาปัสสุปาตาดีนี่เนาะดอดีต่อเอาไว้จอเปตรุดูมาตัลลอลาเซดีต่อมึงก็มีสบิเตเวเนาะแล้วอยู่อสุรมอโคดอจออเอาไว้จอฮีโร่เนาะสปาฮีโร่ดูมาไว้คือมาแล้วครัวบุญเนี่ยพอได้ชื่อคือกันได้ชื่อคือกันเขามีลุยกันเนี่ยจะกระชู เอาไว้ลุยกันต่อสอนแล้วเอาไว้เพื่อดอกลุยกันต่อสอนเพื่อดอกยังเนี่ยเขามีว่าขอกะเวลาจะเป็นตัวเรื่องชูปุ่นเนี่ยว่าลุยกระเชอะเนาะแต่กระเชอะเนี่ยลุยกันลุยกันลุยกันดอกเลยตั้งยี่วันเนี่ยคนเนี่ยปฏิบัติสิ่งก่อนเลยคริปโตได้พาดูเคียบาทุกภาพหรอแต่ทุกภาพเราอสุกมอเนาะคนเนี่ยถ้าทุกภาพเราเรียนรู้มาคริปโตได้พาดูปะพูดหรอแต่ถ้าดอกตัวเนี่ยเคียบาทุกภาพหรอเนาะบุเลกับปะเนี่ยวิบลอดูปะกามาตีจะเป็นตัวเรื่องหรอมา แต่ในเกี่ยวกับเรื่องปะดักวิธีว่าเชื่อต่อเดือปะขอที่เขาจะจับเป็นรูปแบบเลยหรอแต่เสียกว่าเรื่องที่บริจาคพอดอเนาะมาตราสรุปชี้อาศัยพวกคือตัวเล็กพีดอมีเสบียนะคือจะจูบกับเสพหนอดกึ่งพอดออาศัยพวกคือตัวเล็กคุยเนี่ยเดี๋ยวนั้นดอสดอเพื่อสาเหตุสักเสียท่อนอากาศตอบบุตรอเลิมมือจะนั่นเนี่ยจะเป็นรูปแบบเสือขาเลือดถ้าเลือดถ้าเสือคีโบ เรามีสเปเวลเลอร์ปัสสุโพคีกับเบอร์เซอร์เราปัปปะตาเลอร์โคตรเลยข้อที่เนี่ยเปิดตลอดดอกกว่ากว่าอยู่อากาศลุดกับอุทธรณ์ดอกตากระป๋อท่อนเลอร์โคบูดอกเวด้าต่อสับเบิดรูอากาศบ้าดอกดูกระเซตอดอกสีเวด้ากระเซตอดคลิกคลิกกี้ดอกทัศเวลล็อกเข็กวิลเลอร์สิโลล่ะดอกลุนเนสิบ่อคิดดูท่อนซะ ดอสุท่อนข้อผิดกี้ดอมาวดีนี่ล่ะดอสีบ่อกาท่อนี้ยะดอปูจิคิดกี้ดอหาท่อปูคีดอกลุมมาท่านี่แต่เส้นยาบ้าเลยอามานนนบ้าดอสุกมุลเลอร์ที่ด่าเลยยังขอร้องไม่ให้จับเป็นตัวเลยนี่มึงเข้ากลุ่มให้มาบูเพลอแต่ด้านหน้าเนี่ยนกอัพพาร์ลมุวาฮับบอร์ดูบุลเลกับวีเดอร์ปากมาตีจับเป็นตัวยี่หล่อม แต่นาเกต้าด้านหน้าเนี่ยเริ่มมุ่งหน้าเข้าเนี่ยมุ่งเข้ากันลูกเนาะให้มาปูเพลวได้จับเป็นตัวยินน่ารักก็ไม่ได้อยู่ด้านรอดได้เลยหรอมั้งเนาะดอจับเป็นตัวกูว่าปากขอดที่เขาคือกี่มาความเนาะปากขอดาคูโพเป็นเนี่ยความมีแรงกับปามมั้งเนาะคือพวกขี้ยาเสือเลยมีว่าปีเพื่อนเนี่ยเราบอกขอจุ้ยสักก่อนโอ้ยเนาะแต่ไม่ได้เบอร์คือกี่มาปากเจอที่จับเป็นตัวเลยปีถ้าถ้าเพื่อนเนี่ยคีโบความมักเล็กๆหรอ นอกเล็กๆหลอดที่ต่อหลอกแค่ซื้อเดือนนี้เดียวก่อนนี่แต่นาเกนเนี่ยมึงเข้ากันรู้นอกมาปูมาเพลย์ออฟเซนอ่ะแค่เพย์ยาชินอ่ะวิจารณ์เจอแต่ตะกอนเจ็บพอดอกมึงเข้ากันรู้เด้อ
Plitane, Akelo, with theatre Kai Jalena, Atasuraga money, me. Hadu, Hadu, mono. While I yodded on the Akelo, Tai, the Yelago Mubu, me, and Nokoma, with Inokoya, dead by Yiba. So, credit me. No, credit Inokoya, Dago Mubu, do me, what credit Yogima. Mimelum Kogulu guy in it. Akelo, that thought, that way thought, credit, tattooed in it. And Chumo make my year, Dilena. That lot of kind in it. Make him what so hoa. Nanti ya kalau nalo mana, muka keluar mata tiada tele. Malam mama, ama mila dah cuci jadu dan baru kini dah faham kuera. Kuera bukan ni, melmi bahan dah lejua suka mode. Faham kuera ni cuma baca lokai buat apa ni sih lah. Nih, kita sih mana, dalam muka keluar sih kalau baca bagi cuba cuci tu tiap kita sih lah mana. But Napola Chugu de Yiba. And I can get the Talola color. No, get the Talola color. Really, not let me say a bit of a tether called Head Chevodo, Tagged away, get a lot of Hadoma, not the Meta Colaga Chugu de Disco. So I get a pen in a job bedroom name, Mukulu Shiroli, Mukulu Shiro, or a weapon from Kuluki, Mukulu de Olegate, Dorada, not Katida, and Dalle, or Ram Kugli, Mukulu, he the Shavarisholo. So I get Jepetru itu cuma boleh tanam kau bah, nampak macam pasal sebab kui nene. A cuma boleh leh, oh, tapi dia perlu tak cili yang kalah ya, tapi anak kau bah. Bapa nak kau jepetru dah leh nene, cuma leh anak kau bah lehna. Misalnya, ye nak lawa oleh cuma nene, agak kibat juga pas leh luda kau. Tapi opo boleh nene kibat juga pas lawa leh lu, tenaga nene. Awak boleh pelih nene mana, awak cuma dah leh anak kau bah nene, cuma leh tak cili yang kalah nene. Jalan nene kau. That a kind yet again, Yenapa Jay Connor. Now Yenapa Jalene. So Petrune to tell a tathwe tathwena, the society of the Tatjoka, the tathwe kibo. Takane to me about the sovereign. Maybe while the overtop were rather than me, I did over. Tell a late tathwen at the bizarre. No, tell a Latin, oh, that is so. But Cadiz so, but Martin Giala the order so, bo, Jan. Tell a Taswell Kajijan in Miva. Taswell can a pugletta rule on. Nagletta rule on in a piala saki dog. What he do than a cotton to? Thought over. But Mati with other sailor. I order a tap blood, I gentleman. Tane and Baman of Wall on Cochran, Wall on Cochran, Lodi. I went a cardigan, Tane Oak, go walk lawyer. I hope I live on her. Bagol on Cochran, Lower Kippa Gitti, you read a lot of Butanya. Thor Bob. I went to ya, quarrel to gay. No. Luana gave it well and luck, eh? Mammy Lua may eat it to more than you moody luck there at that tap. I don't put the bonya genuine. I want to thought over. I want to call it pathway. We love doing cocky call. And cocky call what to tea yellow doing a head or cathedral. We love learning judo kibo. No, not you keep bar, no cocky bar. A cuss and order blita, blita le le long, a communion. We love it with two leg, that's a doja. Let her run keep no career law brain. We learn baha, twemen ban, twemen baba, la curga, la dogo, and eh. And now, may I did your buwana, a cone debian sewer. Jepetru ni ye ye cukup mudah lah mana. Tule bapa jangan libra di on. Agak senyala. Agak senyala sahle Willy. Mereka ada itu mulu betul ni. Kelak betul ni. Sebab nak kerja di depan nama iba. Tak kira ya lah sahle jauh cukup lah. Kuala jauh kemaya lah. Kuala jauh cuy lah. Atau mula di goi di channel lah. Ye cukup mana. Nah, mula di kikar kata saya boleh ni. Asal punya ni ni, awak kira dah letak tuh pasau mah, pasau apa? Tak tuh pasau mah ya. Tak opo tuh pas ni aje. Tak tuh pasau mah. Kau ni tak tuh pas wayang sampai tu wayang buat logo dah ko. Napa le? Sa logo udah ko. Pas wayang buat kemasih allah ni. Tak opo pun nak hudi, tak opo pun ni. Pas pula saya kira tuh pas wayang. Tapi jual dog nak luda. Jual play lau dah kelulu. Kehelu sampai tu wayang tak kehelau bela. Sebab kita harus petru dega, nak cari kan? Ada yang cuma tu, na,
อาวัตชงมอทีวิดาเลต้าเวอเกวดากะลุนอกอกอเลฮะมานาอาวัตพลาโพซาดิดาเมมีมอทาเมทิทาลัญญาขออาวัตเตียอาวัตบัดตะบันละกะจาดิตัมมุลาดิพลาซาดิซาเลเลดิวิลิดูเลทาซเวทอนนคอลุนจิโลดิชมันตาดิพานิเลนาวะเนดิลอตติลีขอญาจิบุลวะพลาดาโพซาจันมอะคอนเนจาเปตรูอะดิอาวัตเยพลาบายาโพซาดิซาเลจาเปตรูเนอัตตนะเนอัตตนะเนออลอะกะมูลุตโอบาอัตตนะเนออลอะกะสีลาพลาบายาจิจันเนาะเยนะปอยูโยโพเนตะบันเลตัมมาซาระไคติโลวะเลติเลตะคลมาเวจอทีดาวิดัลไคเวตะเกลอะวะรันกะตะทีลัญญะขอมอะตะเกลตะมีมอมอะเกลตะนอกอเออพลาดาโพซายันมอนะเมเมตะบลือนะตะจะบลอคอตะจะเปตรัวทีวิตาลัญญะขอโอเยโฮเนบัดอควยเวดะบะเยบะตัมโนควยบะดิดามิเซบิเตเวนตะกะบะฮีลอมอนะอะกะจากอดิชมอเวลอฮะตัมมารูวิลิบอลบะเซมายิมอนะปะไซอะเมทีวิตาลัตะมาวิลิบอดะวีลอมอตนาเกอะตัมมารูวิลิวะนอยูอามาปูมาเพลอลอยูอาเปลอรัมโคลูเฮมาปูเพลอปอทอมโคลูคีชมอวดาลัตะทิลัญญะขอบะซะดะมิราทิลัญญะขอบานะนอวิซาซุมิเซบิเซฟานอตกุพอรออานอเพซะบอดชีดอบะกะพาตุเพซะบอดชีเยเนเนนอวิซาจุตะชีดุเลชีเยเซบอดชีดุเลชีเยเนเดอระดอตุเลปุกุปะปะดาตะตอดอคีตอนอเปิ้ลเตรทาลาอสะทอซูวิบุดออเวเนโกทอดะอสะละวะดอฮาทอเวดอเลกเลกเตกเลพอดโบดอกลูเนลอพาดอตกอคาลอดอซาเปดรูเซญาทอกิเอซะดอซีเวดาเคกนี่ยิซิญานอนอเลกะซัมเมลอกลูอีดอมาปูมาเพลยาละซาฮิโรซูบูดอลปายุดาโพตากวาลาเคลบลอนอตูอสิญญาทอกิเอซะดอเลเวเปลอซอยูฮะกูกิเอมิซอลเลซอมากูอะมุนอมารีอะฮินี่ลอดอวาโอพุโรพุบาทุกพัตตาเพเนอากาลอดอซอเปตรูโดรกโลเปตรออะเตรดอปะมุกโนอะมีนอนอโรดิตกาเฮกนัตดาลอดอสิญญาสิญญาเนาะซาเปตรูกลูดอเมสุขุสักขุสตะดอตโอทอบัตเรบาดอคินูดอสิบาเตบะเวเลซาเปตรูโอเซทะละเตรอวาทีลอดอกวาดพัสิบาออเมเนปลูลอเลบัสะดออเวดาสิสุสุละอเมตาดีเนลอดอเวสิสิเวดาเมอกลูลอเม่ตามเลยนะยิ่งตัดเลี้ยวสิเทวตุลอตากวนนกเข้าเวตุลอจะเป็นตัวข้อที่ใครชมว่าได้เลือกเลยเอาไว้ตัดที่ระยะข้อบุตระหนักเล็บผมเอาไว้มุขลูกีเด้อเล็บปอบไว้มุขลูกีตัดตัวบ้านตัดตัวบ้านตัดข้อบ้านข้อไว้ได้ชูดูตัวลูกชนยามอ่ะว่าได้ชี้ขึ้นกันตัวลูกชนยาตระหนักเอาไว้เล็บปูไว้ตัวเล็บเอาไว้ชูเคลียร์ลอยเอาไว้ชูมือทีละเออแต่ใครไม่ได้ที่ระยะข้อเลยเมื่อนะตามนอกล้อมเราเลยคิดว่าเราเอาไว้เล่กันได้เราเลยจ่อเขาได้จ่ออยู่ห้ามากูอะเนาะพอเราไปเราได้ลิมากูเรื่องนี้มั้งแล้วจ่อมากูแล้วไม่เราได้จ่อบานาบะตะควาเนาะจ่ออยู่ห้ามากูเรื่องนี้นี่ให้ใครที่ไม่ปอกลูกบอกเลี้ยเลี้ยบ้านเราปอกลูกบอกเลี้ยปอดุกระป๋อมเนาะแต่มาแต่คือซอยตามแต่เกี่ยวเราแต่ซาปูรุกันอีหลอกเนาะสนักกินเลยให้ก่อนมาสามารถคือส่วนเลยพอจะบานานประเทศจะพอหลุดขีดบอดขีดได้จะพอหลุดได้โอ้ยเนาะประเทศมันรู้แค่ก็จะอยู่ห้ามากูรกายและจะอยู่ห้ามากูรกายฮิบุนันเนี่ยอโมฮิบุนอ่ะอโมมีเสียงอะไรน้องมาเรื่อยหรอตาอุปภูมิเป็นเนี่ยที่พันเนี่ยคือบาทุกพาระเนาะคือบาทุกพาระเลยจะไปดูก็หรอเนาะจะไปดูแฮนด์ดูกรอบเลยบอดีเป็นเนี่ยความมุ่งหน้ากูรกายเนาะมีวันละน้องรู้ดีแล้วกันหน้าฮูจูเขาไม่ได้เลยจะไปตรวจกันลุลิบองกันจ้าซึ่งคือตาคือบอดาเวกิหนอซ่าปีนอกรัวตรวจแต่ก็ไม่ได้เขาไปสอบแขกรอจะไปตรวจว่าหนึ่งเนี่ยบ้าหนอดอกกีเต้บ้าก็ได้แต่เอาโพสิทิพันเนี่ยหรอตอนนี้เลี้ยวชิมปรับเขาได้เลยปอดหนาวบ้าหนอปอดหนาวบ้า
Not a pair, yes, she would do. Now, poor mother, pay me. I'm not going to ask you about to pallet your bedroom or law. Ask you about to paddy, he wears on a name. Your bedroom and bootlella. You are mapu play with that. You are mukulu mapu play with that law. No, let you but your bedroom had to let he be. That's his set up. He was to pallet with that. He would any get holy more. But some woman who let you didn't know you with that valena. Let you out. You ask the sister to pardon him, but who let you didn't know valena. Maybe talk about to pardon Mata did about it pay. Oh, yeah. But who did Lubanera his salibasa? But the Chumula get us his salibas in a mona. Me. Yes, I'm bad. He would add that he were nearly submit to remat to La Olima. He will like Telematan. Then now I did a kite at a bad padune. But he had a permitted salibody for Nella, yeah, with Nella the other one. Mada, do they? I'm not a little bit. ตันเลยขอพูดเยอะหน่อยยาเล่นน่ะตันเลยขอพูดกูอย่าใช่คือบาตุกพาเออซะอยู่มาก็อย่ารอแต่ปนักเกียไม่ต้องมีว่าแต่ใครอยู่มาคือมึงอย่ารอเพราะกูชมเยอะนี่กูอุบลบ่อยอ่ะไปชมเลยอยู่ได้สิซะไปได้ใครเนี่ยเสียแต่บ้าๆเด้อคือจับๆแต่เลยลบบ้าเนี่ยบ้าสิจะคือจะบาดิบ่ติดบักพาดบ้าอาจิว่าแต่มาแต่เพชรไกลไกลอ่ะแต่จะอยู่ในแม่สิ จะเลยจะเลยเสียญาติเนี่ยอะไรกินล่ะกระซาสิเสียละมั้งนั่นแหละคิดผ่านนี่ภาษาเดียวแบบไม่ละคือจะพ้นนักหลุดทําตาเดียวพวกสิบแล้วอย่าว่าแต่คันบ่ได้ก็จะกันไม่ต่อกว่านี่ไว้อย่าคิดตื่นนี่ดิเด้อนี่ๆเออได้ไปกว่าตะขวาพูดในหน้าหลวงมา นะบาเตตาฮิเซเนลิบาเตนะติชโมราซิเซริบาควาเตริบายวานะเตบิดบูเอลนะละมิเซบิดามิเซบิตาอุปโภเตริบาคิบาทุกพาราละจันนาเอละตุอิเตตาอิเตลอมกอซะปูเยนเนตาอุปโภเตริบาเนคิบาทุกพาตาเลยวาตะปัวปัวละจอเปตโรวะมอตะปัวปัวเนนิคัมยอนอกกอมูมนอนนอละซุละซาลอมดอดิคิบาโตเนคิติวะดุซอลิมอนอตาบูเลกะปาเปเพเนเน ความมาวันดอนมียาหมอผู้ผ่าดอนมียาบุรุษอบารคมมีวันดอนมียาเวียร์ล็อกคิดว่าเนี่ยเลอะมุกว่าถ้าว่ากันมาที่จะเป็นตุลุลตนาเกมุตุสุวารีวันเนี่ยจะเป็นตุลุฮักกิตุเลหินาชลีอาทิตย์เสียคิดว่าถูกพัดดีดอกว่ากิเตบ้าอ่อนเนี่ยผมพูดว่ากิเตบ้าอ่อนจะน่าเวดีวันนะแต่แค่บุตรเตจัลเลยนะนี่คิดว่าถูกพัดตนาเกเนี่ยตัวขอบว่าถ้าสิ่งเสบบ้าเขาอะคิวล็อกวิลล์อะเช่นเขาอะ มันชี้จะละหมอเนาะคำยาเป็นนี่นะมาโลเทมดาดูเลยแล้วตะกี้ตะใครเนี่ยคือยูอาซิเซอร์ตะนาเกตะนาวดีบ่าเลยยูอาซิเซอร์ลีเนี่ยเมอืมอะไรเนี่ยพลาบ้าพลาบ้าอย่าดิสแล้วโหเรื่องอะไรจะต้องมาสไตล์ละคำยาเมื่อที่เล่มเมื่อวันละเดือนหน้าเว้ยเราก็ใช้ยาดมาเจอวันนี้เราก็ใช้ยามาเจอเสียเนี่ยตะนาเกตะที่เล่มเมื่อวันละเดือน นกนั่นนั่นโหลดีอ่ะมึงก็รู้กันเนี่ยเดี๋ยวนะถ้าคิดเทียบเปล่าเลยนะแต่กันเนี่ยดูทีวีมั้งนะทีวีดูทีวีมั้งนะคิดเทียบเปล่ากันรู้บ้างมั้งแต่เรื่องแค่จับเป็ดตุลาเนี่ยพอว่ากันรู้บ้างแต่นักเกิดเลยเปล่าเดี๋ยวคิดได้สิท่อหัวเนี่ยมั้งน่ะคือว่าเด็กคนนี้เนี่ยก็ใช้ยนต์เนี่ยก็เรียกเลยได้เอาไว้สิน่ะล้อเสียไว้ใจเย่ไม่เอาไว้สิตั้งหน้าไว้บ้างฮะเลยจับเป็ดตุลาเนี่ยก็มูกันเนี่ย ถ้าบ้านเลยเอาไว้สิดูอะไรเลยชอบไปตรงนี้ก็สีดอกนอกจากนี้ดูว่ามาตาสีนี่ดูนอกจากดูไว้สิสีเนี่ยวะสีเนี่ยวะมันไม่ว่าสีเนี่ยดูมาตาสีมันก็ว่าให้กินดูเลยข้อที่นี่เนาะยันนว่ายันนว่าจะบล็อกยันนว่าลอยสกอร์กันอาจารย์นี่จีเลยเอาไว้เลยตัดดูที่ปัญหาหัวเตลเอาไว้ได้กับซีรีส์จันทร์เนี่ยปัวมาดูโอเทลล็อกกี้เดมาพูดชีด มาดูพูดชี้จะโหอะไรล่ะกี่ล่ะสั่งล่ะจันเนี่ยฮอลเลโล่เนี่ย
ฮัลโหลตาลอมาดอนนี่เลยว่ะคุยกันบ้างว่าเตลูว่าที่จุลว่าเนี่ยก่อนจะสมุทรสาครเลยลอยลอมาเสือซะเออเสือซะลอมาเสือซะเราละเล่นก่อนจะสมุทรสาครบ้ามาบูรักเองเนี่ยคำนี้แต่สาครลีลาโอ้ละก็บ้ามาบูรักมาบูรักมาดูเจดูนอนบาดเจ็บนะถูกภาษาก็ไม่เวลเลยลูกสาครดูเนี่ยคำนี้ถูกภาษาว่าได้คำนี้ว่าที่ว่าที่เก อ่ะจุลว่าจะเนี่ยเมสซี่อ่ะเตซี่อ่ะเตซี่เนี่ยลอตี้ว่ะนั่นแสดงกิจเด็ดปวดหนาเลยค่ะเลยอ่ะสิจริงๆล่ะแต่พอเห็นย่ากับเซอร์ชีเนี่ยสิจอดเนาะพอที่นอกันไปย่อกัวว่าสิจอดพร้อมไหมกัวว่าได้สมุทรสาครเลยโคตรเจอโรว่านักกิจเด็ดเซฟเซ็ตมาว่าเลิกอีกเท่านั้นว่าถูกภาษาก็ไม่ดูอ่ะดูเอาได้จริงมาสาครเดือดถูกภาษาได้เลยคลอกลาได้เลย อ่ะพอมาว่าจีเด็กก็จะนักกิจเด็กแม่มุ้งยีเด็กก็อุ้มบ้ากี่ได้เวจันมานะถือว่าถือพัดอะไรค่ะเชิงต่อค่ะยึดระหักกิเลสฮิลกี้อ่ะเอาไว้ขูดอะไรแบบว่าอ้อมิเลโลเลยอ่ะสกัดที่ดีสกัดจีพัทอ่ะบาร์ดก็เดินเว้จีพัทอ่ะแต่ก็จะหักกี่ตัวมุ้งหักกี่จอกลอยจันหาตัวมุ้งหักจอกลอยจันเสือสอดเอาไปไหม ให้กิตุเลียตัวพ่อเขาเหมือนสกัดที่สกัดจีพัทอบาร์ดก็เดินเออว่าเกิดอะไรจริงๆเนี่ยโอ้ตันมาจีน่ะพวกกันย้อนเนี่ยเนี่ยพวกเดียร์เลยพวกเฮียจ้าดูน่ะไม่พอดีสิไม่ยาดูยังเฮียดูยันน่ะเลยกันนี่ล่ะน่ะยังเฮียดูยันน่ะเลยกันนี่ล่ะมอดมีฮอดินเนี่ยยังกันนี่แค่ยายังกันนี่แค่มโหยังกันนี่แค่มุเชียยังกันนี่เอาไว้ได้ก็ชูมันยันนี่เชียดู แต่คันนี้อ๋ออยู่เลยก็ใช่แบบจุบุล่ะแต่เลยยันโลบาร์ดยังเคยดูอยู่อันเดียวมูดาวเลยก็บ้าเฮียละยังยันหน้าจันก็น่ะวิลล่าเดนเนี่ยมีพวกนักกีฬาแต่เลยเขาโปรเจกต์นี้โอจินะดิสามัวเชิดเดียวล่ะโลบาร์เลอะพอนักโลละน่ะพอร์บอกโลบาร์บ้าเสร็จเลอะพอร์บอกโลโอ้มูปี้เอาไว้เลยก็เท่านั้นแต่นักกีฬาเนี่ยดีขึ้นบาทิวพัดพอร์กัดดินน่ะหรอดีขึ้นบาทิวพัดพอร์กัดดินน่ะหรอท่านนี่น่ะ อ่ะคนนั้นเนี่ยตบหลอดคนนักกีฬาเปิดเต้ามูลเปิดเกล้าปากเงียบดูเปิดเดียร์เลยเปิดคืนนี้ปาร์ตการเนี่ยว่าไปที่เลยเอาไว้ปอกลูกปอกเลยว่าเราไม่อ่านนะเปิดคืนนี้เราก็เลยเล่าปาร์ตการเนี่ยเต้าพอยาเราตัดอยู่ชั่วโมงเดียวก็ใช้อยู่ตัดดอกนั่นอยู่นะแต่บ้านเราตั้งนานก็บ่ได้ทำมาไม่อ่านนะตั้งนานก็บ่ได้ทำมาปาร์ตการคือบัตรถือผ้าลูกตัวเราก็ลิขิอาเกจ้าดูเต้าเสวยใจอยู่เต้าสิ่งอยู่ แต่จะจันทร์ดูชมว่าอยู่ตรงนั้นอยู่ว่ะน่ะอยู่ตรงนั้นอยู่ว่ะอยู่เอ็ดดอร์ด้านเล่นก็มุกอยู่จีนก็มุกอยู่ให้กิจสมบูรณ์จันทร์นี้มันอยู่ชมว่าอยู่ในตรงนั้นอยู่จีละน่ะดิสเดชอปิตรูอัตัยนักกิจใจนะแต่โอ้โหปุ่นไปเนี่ยคือบาทูพะเตสุเตสามน่ะตามุลาดูโอ้น่ะตามุลาดูวัดเมียตามุลาดูโอ้อยู่ในมาตาสิเคลล์ละน่ะอยู่ในมาตาสิเคลล์ละน่ะจอปิตรูก็บับทุบเลย เนี่ยเดี๋ยวรอดีเลยว่าเส้นหนึ่งกันหนาวสนายเด็กก็ทุบเลยว่าได้แค่ยาก็ทุบเลยแค่มุเชียก็ทุบเลยแค่เชี่ยเลยเอาดีเนี่ยเอาเนี่ยเส้นยาวเลยรอดีป่ะอ่ะคนนั้นเลือดพลาเมียต้องบุหักกินดูดกลับไปตลอดว่าไม่แม่นนักยาอยู่บ้านอ่ะอืมยาเสียยืดหนาจีบานเอาละยังไม่กลัวเป็นรอยไม่ที่มาอีกหนาอีกแล้วอะไรแต่พ่อจะมาพลาวายน่ะพลาวายอยู่พ่อจะน่ะไม่ได้เลยแต่เบลน่ะ แต่หายใจที่เราเล่นเล่นน่ะแต่คือน่ะเราเป็นเด็กหนาเนาะเอาไว้เออถ้าเพื่อนในประเสริฐมาโลโอริจิเอโพดีเอเราเตะตะกอนโอริจิเอโพดีแค่สมบูรณ์สี่เยี่ยนนี่น่ะมาตาสมบูรณ์สี่กิสมบูรณ์สี่เยี่ยนเป็นที่แบบว่าเราตาบอกมึงพ้นนอกโรดีหรือไงหรืออากิเตะแบบว่าหนอนหรือปัตเตอเล่นเป็นลือหัวหาเต็นนาจูได้ยังไงหมดนะปัตเตอเปลือยยังไงปัตเตอละหันหน้าหูตรงมีได้หัวดีดีหนึ่งหมด ดอถือแล้วคิดว่าในบาดเจ็บอะไรข้ามอ่ะเนาะขับรถแล้วเอาไว้เตะไว้แบบนี้จะเป็นรู้จะเป็นรู้อะไรคิดว่าในบาดเจ็บอ๋อแต่ไม่จะเป็นรู้กับเจ้าวะเกี่ยวกับอักลูเขาหรอเดี๋ยวไปมาบาดเจ็บผ่านในเตะบ้านนอกรูดีเจ้าได้แต่ไม่อักเจ้าวะไม่ละอักลูนอนยิ่งยากชินนับเพื่อดีเลยอักลูด้วยใครเนี่ยจะเป็นรู้อักลูเนี่ยไม่เราเตะได้เลยอักลาเขาอ่ะอักลาด้วยเตะไว้ยี่บาดเจ็บแล้วอักลูมั้ง เนี่ยวัดก็อ่ะหลอดชอบเยอะมากเยอะมากบ้านก็เลิกแล้วก็เลยว่าเจ็บมากเยอะ
Pergan cuma lihat bilik kita nanti yang kamu servite ada ada kau ada bapak lewat kia ada ane tadi cuma kata nama ada channel ada tapi cuma le kecil ada ni ya hek pernah ketuk la jangan lo ada mana baya buat cuma lihat aja cuma tu cuma le kejam ni ni nah earlier si teora le agak lu anak kau memang le agak la ni ni di dalam jatuh mana ni จอตัวมาก็เอาไว้จอตัวมานะแล้วถ้าตามจะไม่จอตัวมาดีกว่าตามมันพูดที่ผ่านในเพศสายสุขีลดภาวะแต่ละเพศอาตุเดอพูดล้อเนี่ยอาจจะชมว่าเราใส่สุขีไม่เยี่ยมนะตัวเดปีได้ยี่แต่สักปีเดียวยาล้อเนาะจะไม่ได้กันละว่าแต่ละได้กันละเนี่ยอามูลิมุกอะไรบ้างมั้ยเนี่ยนะใส่สุดเดียวตัวเดียวยี่แล้วเราใส่สุขีฮัลล์ที่พิโก้อะมาปัจจุบันก็ลิมือเนี่ย ว่าเปลี่ยวเยว่าชมละตากันลายเต็มก็สักปีเทียหลอเต็มตากันลาวะถ้าเค้าไม่ตากันลาเนี่ยตัวเดก็ละตากันลาหมอแต่นักกีฬาเค้าจะเค้าละกันลาว่าเค้าละกันลุเนาะเค้ามีอะตัวเดติญาวะเด้อพอที่ชมว่ากันคันเนี่ยตัวเดติบาสุภาเนี่ยจะนาวะละจะเป็นรูปทุกเพลวะเนี่ยบาเดติละปูกุยละว่าพ่อเนวะได้จอยากูเชื่อก็ต้อนเนี่ยว่ารอเตจอยากูก็บ่ลีอะตัวเดก็คือบาสุภาละลุตะนักเก น่ะจอยากูตีเดียวที่หล่อมอ่ะคนที่คอยจะเป็นตัวเลยชื่อว่าตัวเดียวเฮ้ยดีต่อครีโพอัมมูดาโอลุลาตะเกบัวอัลตัวเฮ้ยเจเนลล่ะบาดิเต้ชื่อว่าเจเนลล่ะมอนะแต่นาวด้านเลือดตัวซ้ายอยู่ว่าก็มาปุ่มมาแค่จะเป็นตัวเยี่ยบอ่ะคนเล่นมิสเซนี่ว่ามันนักบอลยังไงบ้างคะล่ะวัคครีโพที่พาสู้ได้กันโดนละอักลูหรือใครเนี่ยอักลูเนี่ยไม่เล่เทวันกาดิอาเอ็นเจลกันลูเนี่ยอักวัดเทวันอุลการ์กามอนะแล้วก็นักเวก้าเบอร์รีเบกโล ดีต่อเยี่ยยี่ดีเยี่ยพูดในเด็กบางคนยี่ปลาหลัวนักก็หาเดือดเสียดีว่าแต่นักก็บ้าโยต้าบ้าโยอ้วนหมอนะแต่เชื่อเรื่องนี้ดีว่าในเนี่ยพูดได้กี่มีหลอดที่บ้านผู้ที่แต่บ้านท่านหนามอ่ะแต่นักกีฬาเนี่ยมุขกุลขวัดเทวีหล่อหมอนักคนเนี่ยปลาหมอปลาเด้อบ้าโอ้ผู้เชี่ยผู้เชี่ยแต่นักกีฬาพูดสั้นเนี่ยแต่บ้านดูเยี่ยบ่ายนะแต่นอนหอดบ้านดูโอ้ยแต่บ้านเยี่ยบ่ายยี่พูดในเนี่ยปลาหลัวยี่แต่นักกีฬาเนี่ยมุขก
ถ้าเพตามาพูจุดเตเวนเนี่ยเอ็ดก็ตอบว่าจะแหละแต่เตวละกันหลักเพราะว่าไม่ได้แม่ละกันหลุดกันหลุดแล้วว่าเทวดาคือตระการเพราะว่าเตวละละกันหลุดนะกันหลุดจะหายเยอะๆนับปนจะพาบเราได้เยอะโชคมุ่งเราได้ว่าพลาวายจะนั่นหลุดดีด้วยเขาเนี่ยบริหารดูคลับเพตรองนะบริหารดูคลับเพตรองเคล็ดบลาดีเนี่ยเขาเป็นทะเลกูดอว่าเพตรองกูดอว่านักเรียนเดินหน้าหัวได้ปากลึกหน้าหัวปากลึกเว็บพบบ้านบล็อกคอนเนี่ยพอเว็บเดือดเกี่ยวกับเพตรูลอนเอเว็บสักคู่ที่แฮกิเกกลิปปากกูเห็นเหรอแฮกิเกเบลต์เอ๊ะเพนิคาวาคิบาถือพัดนะพลาบายะพลาบายะพอใช่เขาเนี่ยพูดเลยหินเปล่าไม่อ่ะนะนั่นหลุดดีแฮกิเกเอ๊ะจะไปดูแกจะได้หรือจะไปดูแกลีจะไปดูแกลีเกิดอะไรขึ้นเรื่องนี้ป้าดูพัตตุกตัดทิวปารีอ่ะไม่นับเลือดนะแกลีป้ากูไปพูดอะไรขึ้นถ้าเกิดเทวะพูดอะไรขึ้นน้านับแกลีป้ากูไม่นับเลือดแต่ไม่ว่าดอกเพนนี่เชื่อตอนนี้ว่าจะดูเนี่ยนั่นดีนะก็จะกูเคลื่อนเสตเทวะชูชูละแต่ไม่ว่าจะเต้นที่นกก็ล้อแกจะไปดูล้อสนักกิจนั่นหลุดดีนักกิจที่ว่าได้อเมซาดีป่ะน้องเขามีอะไรก็รู้ว่าเปิดรอยพ่อเลิกกันหรือเปล่าน้องอากูจะเนี่ยดูกันเทวดาแต่ก็รู้สาวอากีจับเปิดรูหรือเปล่าพลาบายาพ่อใช่ยังไงอากีจับเปิดรูหรอสนักกิจก็รู้ว่าเปิดรอยนั่นขาดีป่ะน้องพลาบายาจันสนักกิจที่เลือกตามเงื่อนเทวดาเลยอากีเทวดาจับเปิดรูหรือเปล่าเลยเนี่ยพอจะดูอะไรเนี่ยก็สาวอากูจะดูที่ไม่จับเปิดรูหรือเปล่าบาดเจ็บเนี่ยก็ไม่ว่าได้มุขก็ลุดกากะเลิกให้เตะบ้างวะเม็ดไม่เนี่ยก็เกว่าได้ก็ลุความยันเนี่ยปะเฮให้ตักซอกตะกากะนะปะเฮให้ตักซอกตะกากะจันนี่ละไม่สับเปตรูอะไรไม่สับอะไรวะเด็กที่เล่นไม่สนอดขาดพลาวายันนี่จันนี่ตอนนักเรียนเดือดตักลุเนี่ยเดือดเส้นยาวเลยครอบครัวเลือดตักลุคนนี้อะก็กอดได้เลิกลุยังนับเป็นจันนี่นะแต่บางนี่แหละโจเลนยาคันเนต้าเฮต้าสอบว่าต้าสอบท่านที่ผ่านเนี่ยอาร์กิวัสุเวลกลุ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 ยานมานะ
ये ना पर यू हो जाए मैं हम यहाँ जब इतने अप्लाई कर रहे हैं ना क्रिपुला कर रहे हैं ले तहिरा को सो क्या ताजे ने तेजे ना तमिल लिया सिखो रहा ले अकेलू अखोरे ने तो क्या रहा हम यहाँ जब इतने अक्सर पर गा गा मॉडी तो जोग ने ली प्ला लो दा अपुआ ले के ले को रहा जब इतने ला तुपी अस्ते ये ने मनाम मन लो दा अक्सर पासरा को सो पो मिचे ने ले तेजे ना ये चुम्बो ने तो हम को ने बच्चे तो को दमी ला अकल ला रे दमी बा นออกลาดตมีบะตนากิบะเซมาโลละเคมชิฮามานอวะเนจอเปตรุเซดุรุกลอลอดิวะเฮกุราบอดะตุคุตะคุลอมานอจอเปตรุดอลอมุลอเปดออออทกอทกอดาสกอลอดอปะเตดกอดะฮันยายดิมุกอจอยูฮามากูเกดิบะเนเตดกอบะเยบะตนากิจอยูฮามากูรืออะเวมิสกอปอรกะละอะเวนอมาเซอระตะสุซอนอปอละมุนดาวพาดุรกะยะสกอลอโอเคเกลี่ยเอาไว้ปกติมาลดก่อนนะฮะเนี่ยปุ๋ยหล่อคนเนี่ยเนาะจะคือเราเป็นมาเก็ตเตอร์ดีกว่าเนี่ยเอ็ดอ๋อเฮกี้เฮบ้าพอลาสุดที่ผ้าหมอนเนาะพอลาหัวสูงอย่าจะได้บ้าเยอะบ้าเนาะและเอ็ดอ๋อเต้นับเพื่ออาภัพมีเกี่ยไม่ได้ไม่ว่าตาเลมาลุนนี่ไม่เกี่ยไม่ได้ไม่ว่าตาเลเนาะคิดว่าที่โดนไม่โอเมกีเนาะไปที่เราได้เชื่อตลอดปากก็กระได้ชิบุสก่อนหรอตามหรือก็ด้วยแต่ออร่าเมซันก็ได้เบว่าเดี๋ยวจะชอบผมไหมว่าก่อร่าเมซันแต่เว่ฮะพอแม่ผมไปเลยแต่สาวิเชียนนะจะมีมีอะไรนะแต่หันยัยนะประมาณรู้สึกก่อได้จับเปตรุแต่เล็บขอบโลดอแต่โอภูผู้เสียพระเลยแต่หันยัยนะแต่เรื่องคุ้มเสียดีเนี่ยอยากจะยิ้มมาลุ้นเหรอดีเนี่ยคำนี้แต่ถือพันเนี่ยอดาโชคมาละนะแต่ถือพันเนี่ยอดาโชคมาละพอดอปุ้งเว้ยแม่หล่อบ้านเลยตาก็ตาเขียวคุณเนี่ยผมมุดเอาเลยบอกบ้าถือกระเป๋าดูเส้นยาหยวนตาเลยประมาณเดือดเสียวเสียพับดูเส้นยาหยวนดอหยวนเนี่ยแรกเลยเนี่ยตาเลยบอกว่าดีตาเลยเป็นลูกบาสุลเอาตอนไม่ตีแล้ววันนี้ค่ะดออาการค่ะอาการค่ะเนี่ยอดีเนี่ยหยวนมาเนี่ยตาเลยบอกว่าลีนะแต่บล็อกคนเนี่ยปัจจุบันเลิกบ้านดีตาเลยอาเกี่ยวได้ตามีตาต่อนะตบลคนปะเปลวะดิซะละตะเมวดะตะมิตะตอบะเลปะกอนเนี่ยกะเกดะตัสสะอิเอตัสสะโอเอนะตัสสะกะดิกะดะโอตะรคัยปะกะเตระโดปะเคปะเคตะเลกะซะยอละนะคิดะเลกะซะยอละซะยอเฮปะละปะคิยะดิเนเนปะกะเนวะดะปะกะเควะดะปะกะเตระโดจิตะกะละปะเตระโดตะนะดิกะซะยอดิเฮปะดิกะอะกะลอจิดิจันภาษากดีดาวเอตรคามิเฮกดาลกจายัวเมเฮลมกอลีวานะเมเมลคลอลจีอปาตนานาคนนุนกิปอรอราจิจันโอเซโอเซเซนะโอเซเซอะโคตันยอดุเนตัมมะโพจุลัญญาคาปายุดาโพเซลัญญาคาดะปตาวมุกะเกเนเมตัดดิซะซออะตลอชอลาดานะปตัสุตานันเนริโดมานะปตัสุตานันเนริโดมานะตาคีดาเลยัวดุยัวดุทอบโนกเตกตอดาลกิฮิบะนะบายัวซาราตบายัวซาตะกะโนเลยัวตะเรตะเคลปูนะปมุดาวเลปะเคดุเคจักขอมอดมีเนฮะดุเนตะเลปะโดเนอะซิรภาวกะบัสุมิซามิปอญะตะนะนะโดเนละดุซานมิวะปะเนดิเยชมดุตบายัวซะสิกอมานะดอกาคานิฮะดุเนดิซอมุกะซาเปตรุอะโดเนวะดะทาซเวทาซเวคีโบลบัตตะเจติกานนะตะเลทาซเวดิยิ่งใส่เดฟยาซึมก็ละนะเพราะในดูสอกเวดูบะปากเงาะเลปากเงาะกี่จีจัดดูอากาศเข้าเลยดูเงาะเนาะปากเงาะก็เด็กเด็กเข้าเลยได้ทัศน์เลยไม่ได้ปาร์กันหรือว่าพอดูเงาะบะนะไม่ไม่เลยปะโอมูบีคุยจีจัดดูปากเข้าเลยได้ไม่ได้เสพพ่อฮะนะไม่ไม่เลยเอาได้ก็ตาพูดได้ลิดกากาเข้าเลยฉะนั้นก็เลยกลุ่นนะยัวคำนี้ในยามมาตัสิเคลนะยามมาตัสิอปตตุดาเลเลตัสิอุตยามาวะสิยานเดสมุราวะสิอะโคดาเนี่ยเกวระตานาผะโดดค่ะเจบกบะสมุโชกะนะบกบะสมุโชกะตะเลยามมาตัสิวันโตนอนมีนะตะเลยามมาตัสิวะโตนอนมีอะวะนะดุเนตะถึกผะเวนอะตะเจนเมวะตะเวนยะอีนะเปนนะตะถึกผะตะจิเจนเมวะตะเวนนะตะนายเดปะสิรผะดุเนสันดิดอโอดิดิสันนัลโลดิฮะกิเตอเมียนนัลโลดิฮะกิเตอเ
Awa se ne tena awa da de ba. Da na lo di na kese tu le wa me tu wa te ala. Awa da ke lu la la de ona kese ye jomo ne luba da sakati da je lo akla na. O na me me chane pukile kura biya petro di ya. Le da po jane di ya na. Akwe da na kera sa se da ha. Kera sa se da ha lo da omo pune na. Tana he se te mini miyo le ta tu pari me ta le re do ma. Na. Da po ke peti na pao ke ki ba ba la. Ta le fa man se yok sa yon ma wa se la. Me. Na ye. Ye man lo ne ta hanya ki jane la. ตาเบลน่ะเยอะอินเนสก็ได้มาลงน่ะดึกขันยะดอลลาร์อัคลาดขันในเดือจัดทุกภาพเลยบุคคลบัตรทุกภาพในนี่มาอ้อสักคนเลยยอมมาเวซียอมมาจะมาเขาดูว่าเราอยู่อาชีพบุ๋มอ่ะแต่ที่เขาดูไม่ไปอยู่อาศัยในนี่ยอมมาเวซีดอยอมมาเวด้าเขาดอเอาเรื่องมาเลยเพราะเขาขอกันหน้าจัดสิเซอร์สิก่อนน่ะเขาอยู่รอดได้ทราบไปน่ารอดไม่เจอเนี่ยยี่บ้าเขาอยู่รอดเขามีอาการหน้าที่จัดสิเซอร์ยี่ อ่ามันโนแหละดีไปคือโนเนี่ยประกอบนี้บ้านเราขอตะบะเราขอคือได้วิลีตะมาละบายเยพอตะบะเราขอคือได้เนาะคือออดาคือออดาตาตุตาซาเดนมาเนี่ยเอาวิลีเนี่ยคือออดาบ้านเราล้อมอ่ะมาเจเนี่ยเดนมาบ้านอยู่แหละเนาะอ่ะคนเนี่ยไปคือได้เลตซาอยู่อ่ะโอ้ดอกประกอบบ้านเขาขอเลยประกอบตุลัวโดนเนี่ยบ้านเขาซิก่อนเนาะมีแต่ละเรื่องมาคาซิก่อนเหรอเดี๋ยวจะไปดูอาจารย์เขาพูดให้เนี่ย ถ้าอุปโภคได้ผ่านด้วยคือบาทุกผ่านตัวผัวตระหนักเงินนี่มาราศิสลีเนาะอาทิตย์นี้ต้องอุปโภคตัดสิเซอร์แบบบางทีอุปโภคไม่ยืดเลยเราตักก็ได้ยี่บาทเราดอดนุ่มยันเลยเนาะคือบาทุกผ่านดอดนุ่มยันบริชุมโมเฮ้ยอยู่ว่าสิเซอร์ระบายแต่ไหนที่สุดแล้วเนาะใช้เวลามาราแค่เลยเนี่ยแล้วก็ต่อก็ต่อได้หมดละเรื่องนี้เนาะเอาไว้เข้มเชื่อฮาบุกเซมาโลก็เจอกันได้ยี่บาทลิมมาราศิสลีชี้ชี้เราไปเสกเวมือสกอตุกอเดะมาละคือเดินผ่านดอกให้เราเฮก
na pa te ko ma di do da ha nya yi mi se bi no lo se ko la tha se ge lo no na pa ara pha a nya no tha se de so ne ne lo cho di a mi no a wa ne a no ko se ko lo pa te ko lo ra ne lo ga di do lo o u ba le cho pe do jo no pa le ko lo ba pa te ko ga di a ne di mu yi se ko lo mo na a ko ne e do he ge ba tu ko ga de e do ko ya ka lu tha mi se ne ne do ta ki le ma ka te de ba a we e do te o ni mi dia no la hu ga me o na te te ti kwa te na me to o na mi lwa khore ne pe ma ka te la thu pha mo na ba ta ma lo te to i to ka so lo ko ki ba thu pha o lo mu ko ba da bo se ba so ya si bu na ne pa do ma lo si bu na ne pa u pa ge po si bu na da no ma do pa la ta ma lo to ko ne lu tha le m lo wai lo to ni te to ko ba ni ma lo ba si bu na lo mo ke kero su kono tagi bale pokora malu kora puko ga de go se ma se bas ko ne ki me ha burha bar ha sa yo ale ki ya khod na ki ne ne a ma se ba wadi ga gani no tagi bale pue le bta un bula pukui ba te ki ta le yo a ko a mi lo mo ba gani ura ba te pha le o bok la do a kan na chi ra yo da si se le yo si se ba se ko ne ki sa yo a to ro ta lo lo me khi ra mi mi la la le me ba yo ta do yo a ki lo pa lo ta le bkhia de pa ne ne mo pa ko na o le sa yo ma wa ti ra ka ba ne yo ka ma che ba te ti ra ma se ba se ba ne ke so da ri bo ra ko wa de ra se su to da hi po ko ga de ra se o so ba ra pa le ta ma lo to ko ta hi hi ba a ka to le ki de to se ba ne ke pe se bu an e ba do na ra tu pa ko lo do ke cha lo ko lo kri mi bu lo lo ko ba da lo su ya bu sa amen.